나와서 이렇게 나와서 이렇게 나가는데 기름이 많이 나올 거예요. 배관이 꽤 기나 봐요. 한참 걸리네. 이게 어디 들어갔다 나오나? 네, 현장에 왔고요. 다급하게 연락을 주셨습니다. 안녕하세요, 사장님. 아이고, 조마조마 하셨어요? 계속 소리가 나가지고 여기서 소리가 나고 네. 이 하수구 보면 다 소리가 나요. 여기 올라왔었죠, 아까? 네, 아까 하수구 바닥에서 올라왔어요. 이야, 여기서 막 불불 거려요? 소리가 납니다, 소리가. 여기서는 오늘 아침에 거의 제가 밑에 한번 조사를 한번 해보고 올라올게요. 여기를 한번 열어보겠습니다. 아하, 배관이 있네요. 이게 하수관이에요. 이게 변기 배관이고, 요게 막힌 건데, 요게 이쪽으로 일단 나가거든요. 얘가 공룡이에요. 여기서부터 공룡이에요. 요게 이제 가지관이고. 아, 그게 제일 네, 맞아요. 지금 배관이요. 저기서 시작해가지고 이렇게 와서 여기서 꺾인 다음에 이렇게 와요. 이렇게 와서 다시 여기서 꺾여서 이렇게 들어가요. 이 천장에서 다 길이 형성돼서 가고 있어요. 싱크대하고 세탁기를 여기서 이제 묶어요. 자, 뭐 여기서 진행할게요. 여기서 안에서 하는 게 아니시고 안에는 또 할 수도 없어. 왜요? 왜냐면 이제 트랩이라는 부속이 달려 있거든요. 냄새를 못 올라오는 장치인데 장비가 못 들어가요. 아, 메인관이 막혀 있다는 증거예요, 이게. 원래는 없어야 돼요. 안 넘어야 돼요, 이렇게. 아, 뿜어내잖아요 막. 토해내잖아요. 그러니까 이쪽에서 입이 나가는 쪽이 막혔다는 얘기예요. 기계가 물을 넣어요? 네, 나오면서 물을 드펴요. 이게 결국은 이게 이쪽으로 나오거든요. 나와서 이렇게 나와서 이렇게 나가는데 기름이 많이 나올 거예요. 배관이 꽤 기나 봐요. 한참 걸리네. 이게 어디 정화조로 들어갔다 나오나? 왜 여기서 소리가 나죠? 에? 정화조로 들어갔다가 정화조에서 같이 나오는 것 같아요. 이게 정화조로 같이 들어가나 본데요. 와우. 자, 이번에는 이제 안쪽으로 먼저 작업을 하겠습니다. 배관이 어떻게 되어 있는지 한번 보겠습니다. 한번 꺾은 거죠? 네, 여기서 와서 밑으로 떨어져요. 또 떨어지네.
물이 이렇게 빠지고 있고요. 점검구가 있네. 트랩이 있네. 트랩이 있네. 야, 이거 첩산중이구만. 트랩을 여기다 왜 해놨을까요? 이게 정화조로 개개인- 정화조로 들어가서 그런 것 같아요. 냄새가 올라올까봐. 맞아요. 그러니까 하수구가 저 오수관에 맨홀에 바로 들어가면 사실 개인 그 하수구 끝에만 요런 트랩을 설치하면 되는데 이 메인 전체가 지금 정화조로 들어가니까 끝단에 하나 써놓은 거예요. 그러니까 트랩이 요런 거예요. 요런 거. 여기 물이 고이게 해서 제가 지금 한번 장비를 틀어볼 테니까 여기서 아마 소리가 크게 날 것 같아요. 한번 들어보세요. 맞죠? 장비가 여기 온 거예요. 여기까지 지금 온 거예요. 저기서부터 여기까지. 제가 봤을 때 이쪽 2호도 소리가 났을 것 같아요. 근데 아무 말도 안 해요. 났을 것 같아. 얘기를 안 한 거지. 넘치면 어떡하려고? 여기가 막히면 이제 다 같이 올라오거든. 아, 여기서 내려와서 이렇게 내려와. 이렇게 내려와서 이렇게 내려오는 거였어. 근데 겨울에 여기가 얼 수도 있거든. 그러겠네요. 자, 이제 트랩에서 네, 감사합니다. 세척을 진행하겠습니다. 우. 와우. 와우. 여기 엄청 막혀있나봐요. 나가는 쪽으로 할게요. 아래쪽으로. 세척기 여기까지 왔어요. 세척 장비가 여기까지 왔어요. 자, 정화조까지 왔고요. 물이 맑은 물이 차 있잖아요. 저쪽으로 보는 거. 네. 무슨 뜻이냐면 경사도가 안 좋다는 얘기예요. 계속 잠기고요. 물이 못 빠져나가서 고여 있다는 얘기. 네, 여기는 이제 열리잖아요. 이렇게 이렇게 열리잖아요. 그러니까 저기가 제일 높고 여기가 낮아서 항상 이렇게 그 언덕을 올라가야 돼요. 물이. 그러면은 만약에 기름 설거지를 하면 여기서 고여 있으면 그게 다 굳는다는 거예요. 그렇죠. 그게 시간이 되면 또 굳어버리는 거죠. 근데 그동안 이 배관이 커서 좀 버틴 것 같아요. 배관이 비닐이라 청소는 잘 됐어요.
이곳에서 작업을 잘 마무리했는데요. 여기는 특이하게 이 필로티 천장에서 길게 1호에서 2호로 넘어왔다가 하나의 배관으로 다 와서 정화조로 들어가는 구조였습니다. 이렇게 해서 오늘 보든 작업을 마치도록 하겠습니다. 시청해주셔서 감사합니다.